位朋友，大家好，𠊎係葉瑞美。今晡日當歡喜來同大家分享有氧國標舞。在分享之前呢，我先介紹我的兩位助教。在我的左手邊是我們的謝祥義老師。好，右手邊是我們的彭玉玲老師。好，運動係對健康最好个方法。在運動之前呢，一定要先來暖身。現在我來帶大家來開始暖身。好，首先第一個動作是，我們的頭先往前彎，一、二、三、四，往後，五、六、七、八，然後呢，再往左，二、二、三、四、五、六，重複一遍，一、二、三、四、五、六、七、八，向左，二、三、四、五、六，回正，慢慢的再將頭來往左邊繞一圈，一、二、三、四、五、六、七、八，向右轉，三、四、五、六、七、八，向左，二、三、四、五、六、七、八，向右，二、三、四、五、六、七、八，回正。再來，我們來動肩膀，一、二、三、四、五、六、七、八，二、二、三、四、五、六，兩邊一起動，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。接下來，我們來轉動我們的肩膀，我們從左邊開始，一、二、三、四、五、六、七、八，二、二、三、四、五、六，往前轉，左邊開始，五、六、七、八，二、二、三、四、五、六、七、八，兩邊一起，一、二、三、四、五、六、七、八，往前，三、四、五、六，非常好。現在請把腳張開，與肩膀同寬。好，再來，我們來做推胸的動作。好，先把胸往前移動，一、二、三、四，往後，五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八，左右，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八。好，接下來我們將兩手舉起，兩手舉起，然後左右，一、二、三、四、五、六、七、八，二、二、三、四、五、六，好，七、八，好，來，手放下。好，好，這個暖身哈，非常的重要。恁樣運動之前呢，一定要來暖身。好，那頭下做个係身體个動作，也來做恁樣臀部動作哈，來做一遍哈，來開始臀部哦。一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。好，加快一次哦。一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。好，今晡日暖身就到這兜仔。接下來，𠊎就教大家來跳我們的有氧國標舞囉。暖身過後了哦，這下開始愛來跳恰恰。今晡日愛來跳个舞步，基本移動。好，首先，𠊎先摎腳，好，左腳開始哦。𠊎先前進一步，兩步退後。好，退後恰恰恰，恰恰恰。好，然後再來退後右步右腳，好，再到左腳前進恰恰恰，恰恰恰。好，這個動作呢，佢做得跳當簡單，恁仔第一擺學个同學係朋友，做得從左腳躡出去，右腳退轉來，好，退後恰恰恰，恰恰恰，好，後退右腳一步，左腳一步前進，恰恰恰，好，這係第一擺學个朋友就恁仔跈腳步就做得。係假使你有學過个朋友，你就做得開始前進个時候，恁仔膝頭，哈，大腿，哈，愛用力，哈，壓直，好，退後，好，大腿壓直，好，再來，恰恰恰，好，後退一步，前進一步，恰恰恰，好。你要是有學過个朋友，你就做得加臀部，two three，又還較好看。好，退後，two three，恰恰恰，好，這個就是基本移動。好，接下來，好，愛介紹个係三步，好，連拍步，好，前進一步，退後，好，再來，退後恰恰恰，加一到，恰恰恰，恰恰恰，連續三到，退後恰恰恰，再來前進一步，毋，後退一步，右腳，左腳再前進，向前三隻恰恰恰，好，一隻右腳恰恰恰，好，左腳恰恰恰，好，再右腳恰恰恰。好，這個就是連拍步。好，再加一到哦，恁仔左腳，好，恁側面來分大家看一下吼，恁仔連拍步，好，左腳前進一步，右腳退後一步，好，向後背做恰恰恰，好，右腳恰恰恰，再加一到恰恰恰。好，前進的，好，先退右腳一步，前進一步，好，再來右腳恰恰恰，左腳恰恰恰，右腳恰恰恰。好，第一擺學个朋友，你就記得這腳步就做得了。係假使你有學過个，好，我們來再加上臀腰的動作，就更好看了。好，我們從左腳開始哦，哈，前進，two three，恰恰恰，恰恰恰，恰恰恰，後退，two three，恰恰恰，恰恰恰，恰恰恰。好，那這就是我們的，現在我們再把基本移動加上我們的連拍步來跳一次看看哦。好，從左腳開始前進，two three，恰恰恰，two three，恰恰恰。好，再來，two three，三連拍，恰恰恰，恰恰恰，恰恰恰，前進，two three，恰恰恰，恰恰恰，恰恰恰。好，這是一儕人跳。好，那今天我們的祥義老師還有我們的玉玲老師，他們既然有來到現場，我們就來試試看，如果兩儕人跳這個三連拍是怎麼來表現。來，我們請祥義老師跟我們的玉玲，我們請男生男舞者先後退，先後退。好，開始走，two three，前進，恰恰恰，恰恰恰，恰恰恰。好，後退，two three，再來，恰恰恰，恰恰恰，恰恰恰。對，好，這就是兩個人跳的三連拍。好，現在呢，我們再從頭，好，再來把它連在一起。我們從基本移動到三連拍。好，來，預備，好，從左腳開始。好，預備，開始。Two three，好，退後，恰恰恰。好，後退，前進，two three，恰恰恰。好，這是基本移動，再來連拍，two three，連拍，恰恰恰，恰恰恰，恰恰恰。Two, three，前進，恰恰恰，恰恰恰，恰恰恰。好，非常好。現在我們再轉個方向，再來一次。好，我們來數拍，從左腳開始前進。Two, three，恰恰恰。Two, three，恰恰恰。好，連拍步前進。Two, three，恰恰恰，恰恰恰，恰恰恰。後退。Two, three，恰恰恰，恰恰恰，恰恰恰。好的，好，恁仔大家有看清楚無？好，這個恰恰呢，它的舞步其實當簡單，好，全世界人，盡多人都會跳恰恰，好，大家就喜歡佢个舞步簡單，音樂又當輕快，好，腳下跳个基本移動，一儕人跳乜做得，兩儕人跳乜做得，好，腳下跳个基本動作，大家係多練習，一定就會順暢哈。接下來，跟著音樂來試看呢。One, two, three, four, one. 好，來，向左邊，再來一次。好，one, two, three, four, one. 好，向後面再來一次哦。One, two, three, four, one. 好，大家跳得當好哦，繼續加油，我們休息一下。